ลำดับทวนหกกับพญาชัยวงศ์ เป๋นเจ้าเมืองกะลำปางแบบหั้นนะ ได้ครองต่อมากั๋นนั้น หลายเจ้าขกูลกั๋นมาสืบต่อ แหมกำจะถามก็ขอหื้อตั๋วถาม ห้ำหื้อกั๋นฟังก็จะจบแล้วเนาะ องค์ตี้เจ็ดก็จื้อว่าใด แม่เลี้ยงบ่เข้าใจ๋ บอกหื้อสักครั้ง เก็บปืนได้ขอร้อยนะแม่เลี้ยงเน่อ ปืนแจกตาน ตั๋วป้อจายอ้ายเขาจะไปอั้น ใส่เสื้อสีขี้คั่ง บ่มีปัญหา มันก็ใค่ได้ก้าแป้ง อู้กับปี้น้องศรัทธาใน ท่านนานักท่องเที่ยวเปิ้นมาแอ่วกั๋นขนาด นักท่องเที่ยวนะครับ ใครอยากได้ฟังซอเซิญมาทางนี้ ผู้ไทยกับบาดทอง มีแผวฝรั่งอังกฤษเปิ้นมา ปี้น้องศรัทธาเปิ้นหังตึงกว้าง เพราะว่าคนจีนคนไทยแบบนั้น เปิ้นปากั๋นหลั่งไหลมาแอ่ว โดยเฉพาะเปิ้นแบกครัวลงเนาะ คนไทยคือฟังซอออก ตี้เปิ้นบ่เกยหันของดึกดำบรรพ์ เขาก็ว่าของแปลก เรียนเชิญท่านมาฟังซอ เคยฟังก่อเนาะ สั่งซอแบบนี้ ไปดูคนแปลกมา ลำโพง ลำโพง โอ้ย นะ ตนทวนเจ็ดข้าจะไขกล่าวจี้ มีพญาขัตติยะเหมือนกั๋น ครองเมืองลำปาง 2380 ถึง 2381 แหมกำมา ครองได้ 1 ปี๋เนาะนาย เปิ้นก็ได้ต๋ายก็ได้ต๋ายจัง ยังมันประเมินเหรอเปิ้นน่ะ มันมียาตะก่อนเนี่ย ยามันเขียมนะ โฮงยาก็บ่มีลูก นี่ก็ยาฝน พญาขัตติยะก็มาครองเหมือนกั๋น 2380 2381 อย่างนั้นนะ เป๋นตั๋วทวนเจ็ด จะบอกแบบนั้น ทวนแปดเดี๋ยวอ้ายถึงจะบอก แหมกำสมัยเจ้นดึกดำบรรพ์ ก็เหินเมินนานมาบ่ใจ้สาหน่อย องค์ตี้เจ็ดเปิ้นซ้ำอยู่บ่เมิน เปิ้นก็ได้เจิญขึ้นสวรรค์จั๊นฟ้า อยู่ปี๋เดียวเองแหละ ถ้าจะแก๊สเขา เป๋นตี้เอ็นดูข้าตึงบัดว่า อู้สองหน้าเป๋นนักหนานำ องค์ตี้ก่อตี้แปด ขอป้อจายอ้ายเขาเล่าหื้อฟัง ท่านนาจื้อว่าจาใดจา ก็พระนามของเปิ้น เอาเจ้านายนี่เอาไปว่าเล่นเบิ่ง ว่าเล่น ได้นะ โดนตกคอเลย ขอป้อจายอ้ายป้อเล่าป้อจ๋า เป๋นใผไหนจา เนาะตั๋วกู้เฝ้า เปิ้นว่ากำสูง ดีก่อแต๊เล่า สองคนเฮาได้เอามาเล่า มายาย สุมาปี้น้องหลายๆ บ่ถูกนัดไหนขอสุมาก่อน ตนทวนแปดก็มีพญาน้อยอินทร์ ได้มากิ๋นเมืองลำปางต่อเนาะ มีหลายพญา อันนี้ตนทวนแปดละ กับพญาน้อยอินทร์นี่ก็อย่างอั้น นำมาของลำปางอันนี้ก็เหมือนกั๋น พ.ศ. 23 ก้อยว่า 81 ถึง 2391 แหมกำมาเอ่ย ก็เจ้าแม่นั้น เวลามันผ่านมาหลายปี๋หลายเจ้น มีตึงเจ้าราช มีตึงเจ้าหลวง ได้มาครองเมืองนครว่าอั้น นครลำปางก็ของเฮาแบบนั้น ลำดับทวนเก้าอ้ายเขาเดี๋ยวจะบอก คือฟัง ขอปี้น้องจะไปหลับต๋าจัง ขอตั้งต๋าฟังเดี๋ยวนึ่งนะจะบอก องค์ตี้แปดอ้ายเขาขยาย บ่าเดี่ยวสนใจ๋องค์ตี้เก้านั้นเล่า 12 ต๋น คนเฮาบ่เขียนตึงบ่จ๋ำเน่อเจ้า ใผจะมาเล่าจ๋ำตึงก็บ่ไหว อู้ก็บ่เดิมบ่เก่า ต๋นตี้เก้าตี้เปิ้นอยู่ตางใน ใน เจ้าต้านนาตี้ได้เป๋นพญาก็ปกครองแต่เก่า อันนี้ไกลเข้ามาของเรา 100 กว่าปี๋ อันนี้ปกครองถ้าจะเหมือนกา อ้ายเล่าใค่จ๋านี่ก็กู้เฝ้า ตี้ว่าเมื่อลูนนี้เล่า เป๋นคนอันกลาง แถมนายเปิ้นปกครองก็เมื่อลูนป้อจาย อ้ายมาเล่าจะไขหื้ออ้ายเขาผ่อ องค์ทวนเก่าเจ้าวรญาณรังสี บุญบารมีได้ปกครองแต่เล่า เมื่อปี๋ พ.ศ. 2399 เถิง 2414 เหมือนกั๋น เจ้าหลวงวรญาณรังสี อันนี้ลำดับตี้เก้าแหมกำ ตี้ได้เป๋นเจ้าหลวงปกครองลำปาง จึงจะเอามาอ้างมาบอก จื้อเปิ้นเป๋นบาลี อันนี้ยากไปหน่อย อ่านบ่ได้เนาะ เจ้าหลวงวรญาณรังสี บุญบารมีก็ได้มาผ่อเฝ้า ปกครองเมืองลำปาง อันนี้เล่าเป๋นต๋นทวนเก่า ขอยกมือกราบ วันตาขอบารมีรักสมรักษาตังหมู่ พระดาลำปางมวลหมู่ สมัยแต่ก่อนเปิ้นเฮียนหนังสือ ได้เล่าได้ลือโดยป้อนานแบบนั้น เดี๋ยวเด้อ เออ แม่นกะ เฮียนวัดเฮียนวา กะคะ กะคะ แง ไปเฮียนในวัดกับตุ๊เจ้าว่าอั้น จะมาเขียนอย่างเฮาตึงบ่ไหว บ่มีกอไก่ขอไข่ เอาใจ๋ใส่เป๋นตั๋วทำเนาะนาย นาย ต้านนาเมื่อก่อนนั้นกาก็ไปเฮียนเน่อปี้ บ่มีโฮงเฮียนหรอก สมัยบ่าเดี่ยวมาเล่าจาใค่ จะมีตี้ไหน เน่อเจ้า เซาะเฮียนก็หนังสือแต่เล่า บางอันก็ตึงว่าแสนลำบากเนาะ แต่นายได้เฮียนกะลูกป้อจาย แต่เป๋นอี่นายตึงบ่เฮียนเด็ดขาด ต๋นต๋อน 10 ตึงจะเล่าใค่จ๋า มีเจ้าพรหมา พิพงศธาดาก็มาครองต่อนะ ดีมันอ่านต๋อนนี้เนี่ย ยาวหน่อย จืด ยาว เป๋นต๋นทวน 10 ก็มาครองต่อนั้น 2416 นี่ก็เหมือนกั๋นนะ เถิงปี๋ 2435 ได้มาเป๋นเจ้าปกครองลำปาง กำก็เจ้าแม่นา ว่าเจ้าพรหมา